มาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งฟังต๋ามสบาย นอนฟังหั้นก็ได้ ต่อนี้ไปก็เจิญได้ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ญาติโยมต้านตังหลาย วันนี้จะมาอู้เถิงเรื่องวัยเกษียณเนาะ เนื่องจากว่าเดือนตุลาคมนี่เป๋นเดือนของผู้ตี้เกษียณอายุ ความจริงแล้วเปิ้นก็เกษียณอายุกั๋นตั้งเมื่อวันตี้ 30 กันยา แล้ววันนี้ก็ล่วงมาได้ 4 วัน สำหรับคนตี้เปิ้นเกษียณอายุ คนตี้ทำงานราชก๋านรัฐวิสาหกิจนี่อายุ 60 นี่เปิ้นเกษียณละ ข้าราชก๋านบางหน่วยงาน แต่ถ้าเป๋นเอกชนนี่เปิ้น ถ้ามีความสามารถ เปิ้นก็จ้างต่อไปแถมอยู่ ก็ยังทำงานได้อยู่ แต่ถ้าเป๋นราชก๋านนี่นะ เปิ้นหื้อหยุดพัก เหลียวหลังแลหน้าเนาะ เมื่อเถิงวัยเกษียณ แต่ก่อนเฮาก็มีต๋ำแหน่งหน้าตี้ แต่ตั้งแต่วันตี้ 1 มานี้ก็เป๋นอดีตละ อดีตป้อหลวง อดีตกำนัน อดีตนายอำเภอ เนี่ย อดีตผู้ว่า เนี่ย อดีต ผอ. เนี่ย อดีตนั่นอดีตนี่หมดละ ได้หันสัจธรรมเนาะ ญาติโยม เดือนกันยาเฮายังเป๋นปัจจุบัน คือเฮายังทำงาน เฮาเป๋นข้าราชก๋าน เฮาเป๋นผู้ปฏิบัติงาน จาก 30 กันยา มาเถิง 1 ตุลา บ่กอง 1 ตุลา ตื่นเจ๊าขึ้นมาเป๋นอดีตไปเหียละ โห ต๋ำแหน่งเฮาบ่มีละ เฮาเป๋นอดีตไปเสียแล้ว อันนี้เปิ้นสอนอะหยัง เปิ้นสอนหื้อเฮาฮู้ว่าทุกสิ่งอย่างมีก๋านเปลี่ยนแปลง เป๋นธรรมดาหมดทุกสิ่งอย่าง บ่มีงานใดตี้บ่มีวันเลิกลา เนาะ งานเลี้ยงใด ไม่มีงานเลี้ยงใด ไม่มีวันเลิกลา ชีวิตก๋านทำงานก็อย่างเดียวกั๋น ก็มีสักวันตี้จะต้องเดินทางมาเถิงวันเกษียณ บ่กองเถิงเดือนกันยาเมื่อใด ก็ทำหื้อแหมหลายๆ คนฮู้สึกใจ๋หายเนาะ เพราะว่าคุ้นเคยกับก๋านทำงาน บางคนวันตี้ 1 มายังแต่งตั๋วอยู่นะ เผื่อกึ๊ดใจ๋ได้ โห วันนี้เฮาบ่ต้องไปทำงานแล้วนี่ บางทีก็ขับรถไปจัดไก๋ ก๋ายตี้ทำงานก็เหลียวผ่ออยู่ จะเลี้ยวรถเข้าไปก็ เฮาบ่ได้มีต๋ำแหน่งแล้ว จะเลี้ยวรถเข้าไปก็ เฮาจะมาอยู่อย่างใดนี่ อ๋อ เนี่ย ทำหื้อ เนี่ย หื้ออาลัยความฮู้สึกดีๆ ความอบอุ่นตี้ได้ปบปะเปื้อนฝูงลูกน้องเจ้านายเนาะ อยู่ฮ่วมกั๋นทำงาน มีกิจกรรมต่างๆ ฮ่วมกั๋นนะ ศรัทธาญาติโยมนะ แล้วก็บางทีก็อยู่ตี้ทำงานนักกว่าอยู่ตี้บ้าน ออกบ้านไปทำงาน บ่าเจ๊าบ่าแจ้งก็ออกบ้านละ ตั้งแต่ก่อนไก่โห่ก็มี บางคนทำงานต่างจังหวัดทำไก๋ ปิ๊กเข้าบ้านมาก็มืด ออกบ้านหน้าส่องตะวัน ปิ๊กบ้านก็หน้าส่องตะวัน ออกบ้านหน้าส่องตะวันก็เหมือนกับอย่างอาตมาเขา เวลาอาตมาไปเจียงฮายปิ๊กเวียงป่าเป้านี่ต้องไปเจ๊าหน่อย ถ้าไปแจ้งมอกสักในเวียงหรือว่าดอยสะเก็ดนี่นะ ตะวันส่องหน้าสุดตาง เพราะว่าหันหน้าไปตางวันออก แม่แลงปิ๊กมาก็ ถ้าปิ๊กมาก็จะค่ำก็ค่ำไปเลย ถ้าจะเจ๊าก็ปิ๊กเจ๊าไปเลย ทัก 2 โมง เฮามาเถิงมอกดอยสะเก็ดนี่ 4 โมง ตะวันส่องหน้าละ ออกบ้านก็ตะวันส่องหน้า ปิ๊กบ้านก็ตะวันส่องหน้า คือออกบ้านเจ๊า เข้าบ้านค่ำนะ เข้าบ้านมาเปิ้นก็ปอนอนกั๋นแล้วเนี่ย อันนี้อู้เถิงชีวิต วิถีชีวิตของคนทำงาน ความผูกพันตี้มีต่อเปื้อนฝูง ความผูกพันตี้มีต่อเปื้อนร่วมงาน ลูกน้องเจ้านาย อันนี้เป๋นวัฏจักรตี้ส่งต่อกั๋นรุ่นสู่รุ่นเนาะ สำหรับศรัทธาญาติโยมหลายท่านเอง บางท่านบางคนต๋อนนี้ก็อาจจะอยู่ในช่วงก๋างของชีวิต ประมาณ 30 40 50 อี้นะ ช่วงก๋างก็ประมาณนี้ ทำงานสอบบรรจุใหม่ๆ ก็เนี่ย 40 ทำงานมาได้สัก 10 กว่าปี๋ 20 กว่าปี๋อี้นะ บางทีก็อาจจะได้ปบปะคนรุ่นใหม่เข้ามาแตนคนรุ่นเก่า ถ้าเฮาบ่ลุก คนอื่นก็บ่ได้นั่งอี้นะ อู้เถิงต๋ำแหน่งต่างๆ ต๋ำแหน่ง ผอ. ต๋ำแหน่งผู้บริหาร เกษียณกั๋นออกไป แต่ว่ามีข่าวกะ อธิบดี อัน ผู้บัญชาการตำรวจแห่งชาติ บ่ากองเกษียณ เกษียณ 30 กันยา เปิ้นก็บวช เฮ้อ บวชเป๋นพระเลย พลตำรวจเอกจักรทิพย์ ชัยจินดา มาบวชเป๋นพระแล้วบ่มีละ ยศ ยศมีหยังอะ มีพระจักรทิพย์ไปอะ พระ เป๋นพระธรรมดา ยศอะหยังหมู่นั้นถอดออกหมด หัวโขนถอดออกหมด เนี่ย เฮาได้หันช่วงก๋านเปลี่ยนถ่าย หันก๋านเปลี่ยนแปลงของเวลา เนี่ย บางทีก็ฮู้สึกเข้าใจ๋ความฮู้สึกของคนตี้เกษียณอายุ บางทีก็เกิดความวิตกกังวล ใหม่ๆ นะ ศรัทธาญาติโยม เมื่อเดินทางมาเถิงวัยเกษียณ นับว่ายาวนานปอสมควรตี้ชีวิตแต่ละท่านตี้ผ่านเรื่องราวอะหยังต่างๆ มานักมากมายเนาะ เมื่อเฮาผ่อย้อนไปเถิงอดีต ก็มีเรื่องตุ๊กข์เรื่องสุข ปัญหาอุปสรรค สมหวัง ผิดหวัง สำเร็จ อิจฉาริษยา ถูกนินทา ได้รับก๋านสรรเสริญ ตึงฮักตึงจัง สำหรับผู้คนตังหลาย ดูแล้วโลกนี้คือโรงละครโรงใหญ่เนาะ บ่ว่าอะหยังจะเกิดขึ้นนะ ท่านผู้ฟัง สุดท้ายก็ผ่านมันไป มาจ๋นเถิงปัจจุบัน บางท่านก็คงจะเก็บเอามาเป๋นบทเรียน เอาไว้สอนลูกสอนหลาน สอนน้องๆ ต่อๆ ไป ตี้จะต้องเดินทางต่อจากเฮานี้ สอนหื้อเขาอดทน หื้อเขามีความมุ่งมั่นมั่นใจ๋ ทำดีทุกๆ วัน แล้ววันวานตี้ผ่านไปก็จะเป๋นวันดีสำหรับเฮา ความวิตกกังวลเถิงอนาคตเป๋นเรื่องธรรมดาของคนตี้เกษียณอายุมา เนื่องจากวิถีต่อจากนี้ วิถีชีวิตตี้จะดำเนินต่อจากนี้ไป จะเปลี่ยนแปลงไป คนตี้มีต๋ำแหน่งสูง เมื่อเถิงเวลาต้องลงจากต๋ำแหน่ง อย่างตี้บอกว่า เฮาบ่ลุก คนอื่นก็บ่ได้นั่ง บางคนลงมาเฉพาะตั๋ว คือเฉพาะร่างก๋าย แต่ใจ๋ของเปิ้นนี่ยังครองต๋ำแหน่งนั้นอยู่ คือครองใจ๋ ครองใจ๋คน เพราะตลอดระยะเวลาของก๋านทำงานรับราชก๋านมาจ๋นฮอดอายุ 60 เนี่ย ทำงานบ่ว่าจะมีต๋ำแหน่งใด บ่ได้ไปนั่งบนหัวคน แต่นั่งบนหัวใจ๋คน ก็ยังครองต๋ำแหน่งนั้นอยู่ คือครองใจ๋ แต่บางคนบ่ได้ครองใจ๋คน เมื่อลงจากต๋ำแหน่งแล้วก็ยังกึ๊ดว่าตั๋วเองมีต๋ำแหน่งอยู่ คนตี้นับหน้าถือต๋าก็จะต้องมีอยู่ ยังต้องก๋านคนห้อมล้อม ต้องก๋านเหมือน ต้องมีบารมีเหมือนเดิมเนี่ย แต่มันบ่ใจ้อย่างอั้นนะ อย่างนี้ต้องเตรียมใจ๋หื้อนัก เตรียมใจ๋สำหรับความผิดหวังตี้จะมีจะเกิดขึ้น ท่านผู้ฟังญาติโยมนะ โอ้ ผ่อเวลามันก็เวยเนาะ อู้ไปก่ำลังม่วน เอาไว้วันพูกมีเวลานัก วันพูกมีเวลานัก เฮามาอู้กั๋น วันพูกนี้อยู่ตวยกั๋นเมินเนาะ ญาติโยมท่านผู้ฟัง ชีวิตในวัยเกษียณ แล้วก็เรื่องโรคติดต่อทางอารมณ์นี่ยังบ่ได้อู้จบเตื้อนะ วันพูกเฮาก็จะมาอู้กั๋นต่อเนาะ ท่านผู้ฟังเนาะ อู้ไปเวลาไล่ไปไล่ก้นเฮามา ผ่อแล้วก็ค้างแถม 10 นาที เอ้า กำเดียวจะเตรียมตัดสัญญาณไปหาท่านพระครูวรธรรมนาถ แล้วก็วันพูกเมื่อเจ๊านี้ก็เข้ารายก๋าน 2 ชั่วโมง แล้วก็สักประมาณ 6 โมงนี่ก็จะออกเดินทางละ 6 7 8 9 วันพูกนี้จะไปเวียงป่าเป้า วันพูกนี้รายก๋านเมื่อแลงนี้อาจจะบ่ตันเนาะ อาจจะบ่ตัน ก็วันพูกอย่างใดนั้นจะฝากรายก๋านท่านชัยวัฒน์ไว้ ฝากรายก๋านตุ๊ลุงยอง แต่เมื่อเจ๊านี้อาตมาเข้าปกติ ว่าจัดรายก๋านแล้วก็จะออกเดินทางเนาะ วันพูกไปฮ่วมงานกฐินตี้วัดบ้านเกิด แล้วก็อันจะปิ๊กฉันเพลแล้วจะปิ๊กก็กั๋วมันฟั่งมันฮีบ กั๋วจะปิ๊กมาบ่ตัน มันฟั่งมันบ่ม่วน แล้วก็ตั้งแต่วันพูกไปนี่ญาติโยมก็งานก็ยาวเลย วันพูกนี้วันตี้ 5 วันตี้ 6 ก็งานกฐินวัดดงเหนือ ก็เจิญจวนเน่อ ศรัทธาญาติโยม ตี้วัดดงเหนือ อำเภอเวียงหนองล่อง วันตี้ 6 ตุลา วันตี้ 7 ตุลานี่ก็สองวัดเนาะ ใก้ตี้ไหนก็ไปตี้หั้น อันนี้กฐินสัญจร กฐินปี๋นี้เป๋นปี๋แรกตี้ตั้งใจ๋ทำกฐิน วัดตี้บ่มีกฐินนะ ตั้งใจ๋ทำ โดยโยมคหบดีผู้อุปถัมภ์เปิ้นตั้งใจ๋ทำ แล้วก็ร่วมด้วยจ้วยกั๋นกับญาติโยมตังหลายทั่วไป เจิญจวนตึงหมดตึงหมู่อี้ก็แล้วกั๋น พระธาตุดอยหยุด อำเภอแม่วางนี่วันตี้ 7 ปี๋นี้จะทำอยู่ 20 วัด กฐิน 20 วัด ปี๋ละครั้ง ครั้งไหน ปี๋ไหน 20 20 20 อี้นะ ปี๋หน้าก็อาจจะ 20 ปี๋ต่อไปก็ 20 20 วัด 20 วัด 20 วัด ก็ปี๋นี้ 20 วัด 20 วัดก็เริ่มต้นตี้วันฮือ ความจริงแล้วก็ตึงญาติโยมก็ตึงไปตานกั๋นละใค่กู้วัดนะ อาตมาอย่างวันพูกก็ไปเนี่ย แต่วันตี้เอามาลงโปรแกรม เอามาลงผังตารางนี่ก็ 20 วัดตวยกั๋น วัดดงเหนือเวียงหนองล่องวันตี้ 6 ตุลา แล้วก็แม่วางนี่วันตี้ 7 ตุลา พระธาตุดอยหยุด แล้วก็วัดสันขยอม วันตี้ 7 ตุลา หลังจากนั้นก็ว่าง 8 9 10 10 11 นี่ อันกอมูเดอ อาตมาจะไปนอนปู๊น ก็วันตี้ 10 11 นี่เป๋นวันเสาร์วันติ๊ด เมื่อเจ๊าบ่ได้จัดรายก๋าน วันติ๊ดเมื่อเจ๊าก็อาจจะฝากตุ๊ลุงชัยวัฒน์ไว้เนาะ วันติ๊ดเมื่อเจ๊าน่ะ เพราะว่ากอมูเดอนี่ปู๊น อำเภอสบเมยปู๊น แม่ฮ่องสอน อันนั้นไปนอนปู๊นคืน เพราะว่าเปิ้นมีกิจกรรมแสดงตนเป๋นพุทธมามกะ